만일 루디아드 키플링 만일 내가 모든 걸 잃었고 모두가 너를 비난할 때 너 자신이 머리를 똑바로 쳐들 수 있다면 만일 모든 사람이 너를 의심할 때 너 자신은 스스로를 신뢰할 수 있다면 만일 내가 기다릴 수 있고 또한 기다림에 지치지 않을 수 있다면 거짓이 들리더라도 거짓과 타협하지 않으며 미움을 받더라도 그 미움에 지지 않을 수 있다면 그러면서도 너무 선한 채 하지 않고 너무 지혜로운 말들을 늘어놓지 않을 수 있다면 만일 내가 꿈을 갖더라도 그 꿈의 노예가 되지 않을 수 있다면 또한 내가 어떤 생각을 갖더라도 그 생각이 유일한 목표가 되지 않게 할 수 있다면 그리고 만일 인생의 길에서 성공과 실패를 만나더라도 그 두 가지를 똑같은 것으로 받아들일 수 있다면 내가 말한 진실이 왜곡되어 바보들이 너를 욕하더라도 너 자신은 그것을 참고 들을 수 있다면 그리고 만일 너의 전 생애를 바친 일이 무너지더라도 몸을 굽히고서 그걸 다시 일으켜 세울 수 있다면 한 번쯤은 내가 쌓아 올린 모든 걸 걸고 내 길을 할 수 있다면 그래서 다 잃더라도 처음부터 다시 시작할 수 있다면 그러면서도 내가 잃은 것에 대해 침묵할 수 있고 다 잃은 뒤에도 변함없이 내 가슴과 어깨와 머리가 널 위해 일할 수 있다면 설령 너에게 아무것도 남아있지 않는다 해도 강한 의지로 그것들을 움직일 수 있다면 만일 군중과 이야기하면서도 너 자신의 덕을 지킬 수 있고 왕과 함께 걸으면서도 상식을 잃지 않을 수 있다면 적이든 친구든 너를 해치지 않게 할 수 있다면 모두가 너에게 도움을 청하되 그들로 하여금 너에게 너무 의존하지 않게 만들 수 있다면
그리고 만일 내가 도저히 용서할 수 없는 1분간을 거리를 두고 바라보는 60초로 대신할 수 있다면. 그렇다면 세상은 너희 것이며 너는 비로소 한 사람의 어른이 되는 것이다. 무엇이 성공인가? 랄프 왈도 에머슨. 자주 그리고 많이 웃는 것. 현명한 이에게 존경을 받고 아이들에게서 사랑을 받는 것. 정직한 비평가의 찬사를 듣고 친구의 배반을 참아내는 것. 아름다움을 식별할 줄 알며 다른 사람에게서 최선의 것을 발견하는 것. 건강한 아이를 낳든 한때기의 정원을 가꾸든 사회 환경을 개선하든 자기가 태어나기 전보다 세상을 조금이라도 살기 좋은 곳으로 만들어 놓고 떠나는 것. 자신이 한때 이곳에 살았으므로 해서 단 한 사람의 인생이라도 행복해지는 것. 이것이 진정한 성공이다. 사랑은 칼릴 지브란. 사랑은 마치 잘 쌓인 낯가리처럼 그대들을 자신에게로 거두어 들이는 것.
사랑은 그대들을 두들겨 벌거벗게 하는 것. 사랑은 그대들을 채로 쳐서 쓸모없는 껍질들을 털어버리게 하는 것. 사랑은 그대들이 유연해질 때까지 반죽하여 신의 향연에 쓰일 거룩한 빵이 되도록 성스런 불꽃 위에 올려 놓는 것. 사랑은 이 모든 일을 그대들에게 행하여 그대들로 하여금 마음의 비밀을 깨닫게 하고 그 깨달음으로 삶의 가슴에 한 파편이 되게 하리라. 사랑은 저 외에는 아무것도 주지 않으며 저 외에는 아무것도 구하지 않는 것. 사랑은 소유하지도 소유당할 수도 없는 것. 사랑은 다만 사랑 그 자체만으로 충분한 것. 인생을 다시 산다면 나딘 스테어. 다음번에는 더 많은 실수를 저지르리라. 긴장을 풀고 몸을 부드럽게 하리라. 이번 인생보다 더 우둔해지리라. 가능한 한 매사를 심각하게 생각하지 않을 것이며 보다 많은 기회를 붙잡으리라. 여행을 더 많이 다니고 석양을 더 자주 구경하리라. 산에도 더욱 자주 가고 강물에서 수영도 많이 하리라. 아이스크림은 많이 먹되 콩요리는 덜 먹으리라. 실제적인 고통은 많이 겪을 것이나 상상 속의 고통은 가능한 한 피하리라. 보라, 나는 시간시간을 하루하루를 의미있고 분별있게 살아온 사람 중에 하나이다. 아, 나는 많은 순간들을 맞았으나 인생을 다시 시작한다면 나의 순간들을 더 많이 가지리라. 사실은 이러한 순간들 외에는 다른 의미 없는 시간들을 갖지 않도록 애쓰리라. 오랜 세월을 앞에 두고 하루하루를 살아가는 대신 이 순간만을 맞으면서 살아가리라. 나는 지금까지 채온계와 보온 물병, 레인코트,
우산이 없이는 어느 곳에도 갈 수 없는 그런 무리 중에 하나였다. 이제 인생을 다시 살 수 있다면 이보다 장비를 간편하게 갖추고 여행길에 나서리라. 내가 인생을 다시 시작한다면 초봄부터 신발을 벗어 던지고 늦가을까지 맨발로 지내리라. 춤추는 장소에도 자주 나가리라. 회전 목마도 자주 타리라. 데이지 꽃도 많이 꺾으리라. 마음의 평화. 제임스 알 맨첨. 세상에서 가장 부자인 사람은 누구일까? 나는 그를 남태평양의 작은 섬에서 만났다. 그는 커다란 야자나무 아래서 20억불짜리 미소를 지으며 앉아 있었다. 그가 앉아 있는 해변 너머의 세계를 그는 본 적이 없고 따라서 말세에 대해 고민한 적도 없다. 음식과 물은 풍부하지 않았다. 가족을 먹이기 위해 날마다 그는 물고기를 잡아야 했고 섬 건너편에 있는 우물에서 물을 길어와야 했다. 이러한 일들은 매일 아침 그에게 하나의 도전이었으며 날이 저물 때면 그는 일에 대한 만족감을 느낄 수 있었다. 파도의 중얼거림, 새들의 노랫소리와 멀리서 이따금 들려오는 천둥소리. 그것이 그에게는 음악이었다. 그에게는 유명한 화가의 그림도 없었다. 최고의 화가가 그의 섬 주위에 매 순간 만들어 놓는 걸작품 외에는. 날마다 보는 일출과 일몰이 최고의 그림이었으며 저녁에는 텔레비전을 보는 대신 그는 하늘과 별과 달을 관조했다. 그것을 통해 그는 자신의 주인인 신과 대화했으며 자신이 살아있는 것에 감사드렸다. 세금을 낼 필요도 없고 보험회사나 노후연금에 대해선 들어본 적도 없었다. 유언을 남기거나 유산을 물려주는 것에 대해서도 생각할 필요가 없었다. 그는 다만 마음의 평화를 지닌 행복하고 만족할 줄 아는 사람이었다. 오늘날 전 세계의 은행에는 수백만의 인구가 있다. 하지만 그들의 얼굴에는
미소가 없다. 왜냐하면 어떤 국제적인 기업이나 경매 회사에서도 마음의 평화를 돈 받고 팔지는 않으니까. 어느 17세기 수녀의 기도. 주님, 주님께서는 제가 늙어가고 있고 언젠가는 정말로 늙어버릴 것을 저보다도 잘 알고 계십니다. 저로 하여금 말 많은 늙은이가 되지 않게 하시고 특히 아무 때나 무엇에나 한마디 해야 한다고 나서는 치명적인 버릇에 걸리지 않게 하소서. 모든 사람의 삶을 바로잡고자 하는 열망으로부터 벗어나게 하소서. 저를 사려 깊으나 시무룩한 사람이 되지 않게 하시고 남에게 도움을 주되 참견하기를 좋아하는 그런 사람이 되지 않게 하소서. 제가 가진 크나큰 지혜의 창고를 다 이용하지 못하는 건 참으로 애석한 일이지만 저도 결국엔 친구가 몇 명 남아있어야 하겠지요. 끝없이 이 얘기 저 얘기 떠들지 않고 곧장 요점으로 날아가는 날개를 주소서. 내 팔다리, 머리, 허리의 고통에 대해서는 아예 입을 막아주소서. 내 신체의 고통은 해마다 늘어나고 그것들에 대해 위로받고 싶은 마음은 나날이 커지고 있습니다. 다른 사람들의 아픔에 대한 얘기를 기꺼이 들어줄 은혜야 어찌 바라겠습니까만 적어도 인내심을 갖고 참아줄 수 있도록 도와주소서. 제 기억력을 좋게 해 주십사고 감히 청할 순 없사오나 제게 겸손된 마음을 주시어 제 기억이 다른 사람의 기억과 부딪힐 때 혹시나 하는 마음이 조금이나마 들게 하소서. 나도 가끔 틀릴 수 있다는 영광된 가르침을 주소서. 적당히 착하게 해 주소서.
저는 성인까지 되고 싶진 않습니다만 어떤 성인들은 더불어 살기가 너무 어려우니까요. 그렇더라도 심술궂은 늙은이는 그저 마귀의 자랑거리가 될 뿐입니다. 제가 눈이 점점 어두워지는 건 어쩔 수 없겠지만 저로 하여금 뜻하지 않은 곳에서 선한 곳을 보고 뜻밖의 사람에게서 좋은 재능을 발견하는 능력을 주소서. 그리고 그들에게 그것을 선뜻 말해줄 수 있는 아름다운 마음을 주소서. 아멘. 사랑의 철학 퍼시비쉬 셸리. 샘물이 모여 강물이 되고 강물이 모여 바다가 되네. 하늘의 바람은 영원히 달콤한 감정과 섞이네. 세상에 외톨이는 없는 법이라 만물은 하늘의 법칙을 따라서 서로서로 다른 것과 어울리는데 어찌 내가 당신과 짝이 못 될까? 보라, 산은 하늘과 입맞춤하고 물결은 물결끼리 서로 껴안네. 사랑에도 모자른 삶이니 서로 품고 아끼며 살리. 햇빛은 대지를 껴안고 달빛은 바다에 입맞춤한다. 하지만 그대 내게 입맞추지 않으면 그 모든 입맞춤이 무슨 소용이 있으리. 그대 없이는 헤르만 헤세. 밤이면 나의 베개는 비석처럼 쓸쓸하게 나를 응시합니다. 홀로 남겨진 밤이 당신의 머리칼에 파묻혀 잠들지 못하는 밤이 적막한 집에 홀로 남아 등불도 켜지 않은 채 누워 당신의 손을 찾아 어둠 속을 더듬어 갑니다. 내 뜨거운 입술로 당신의 입술에 입을 맞춥니다.
그러다 갑자기 눈을 뜨면 보이는 것은 서늘한 어둠과 유리창 너머 반짝이는 별들 뿐. 당신의 부드러운 머리칼은 어디로 갔나요? 달콤한 그 입술은 어디로 갔나요? 이제 나에게는 어떤 기쁨도 슬픔이 되고 어떤 향기로운 포도주도 독처럼 느껴집니다. 홀로 남겨진 것이 당신 떠나고 없는 이 밤이 이처럼 가슴 시릴 줄은 끝내 몰랐습니다.